มันได้เตือนสติ เตือนสติสตังค์ บ่ถิ่ม โทรศัพท์ก็มีของไผของมัน บ่ปาเทศน์ปาธรรม บ่ปา พอได้เตือนสติ พอได้เป็นกำลังใจ สติ พอได้ศีลธรรม หลายแฮงอยู่ยูทูบ อยู่เฟซบุ๊กก็มี อยู่ยูทูบ ในยูทูบ ในเฟซบุ๊ก ฟังพ่อใหญ่บุญเสริมบ่ พ่อใหญ่เสริม คนคู่มื้อก็จั่งซั้นแหล้ว ใช้ชีวิตเครียดๆ คนใช้ชีวิต คนหาเงินหาทองก็ฟังธรรมะเป็นคติธรรม แล้วก็มีความผ่อนคลายอารมณ์ ให้มันเกิดความเพลิดเพลินแหน่จักหน่อย มันก็ ถ้าคนใดเขาศรัทธา เกี่ยวกับธรรมะ เกี่ยวกับอันนั้น เขาก็ฟังแบบสายปฏิบัติไปเลย สายจิตไปเลย ถ้าคนส่วนหลายก็บ่ค่อยฟัง คนทั่วไป คนหาเงินหาทอง คนใช้ชีวิตทั่วไปก็ฟังเรื่องของจิต บางเทื่อมันก็เครียด เรื่องของสมาธิ บางเทื่อมันก็เครียด ฟังแล้วก็เฮ็ดบ่ได้นี่มันทุกข์นะเด้ ฟังแล้วก็เฮ็ดนำบ่ค่อยได้ ไปฝึกไปปฏิบัติก็บ่สงบจักเทื่อ บ่ได้เห็นอานิสงส์จักเทื่อ มันก็ใจออกบางคน จั่งว่าคนส่วนหลายสิมักไปทางคลายเครียด ไปทางเฮฮาสนุก ถ้าเป็นธรรมะก็ธรรมะสายผ่อนคลาย สายเฮ สายตลกก็ว่าได้ซะ เว้าให้ได้หัว แต่ว่ามันก็เป็นคติธรรมแฝงอยู่หั่นล่ะ ครูบาอาจารย์ผู้เพิ่นมีจริตนิสัยในการเว้าตลกขบขัน ก็แฝงข้อคิด แฝงคติธรรมอยู่ในหั่นล่ะ แต่ว่าก็เห็นพองาม พอดีพองาม คันเล่นหลายก็บ่ถืกอีกเด้ คันเล่นหลายก็ผิดหลายๆ อย่าง เป็นการทำลายคือกันอยู่เด้ เป็นการทำลายสกุลอย่างหนึ่งคือกันอยู่เด้ สำหรับนักบวชนะ สำหรับนักบวชผู้ที่ปล่อยคำพูด หรือว่าปล่อยกายเกินไป ปกติแล้วนักบวชมันสิมีศีลตัวหนึ่งที่เป็นศีลของพระมหากษัตริย์ ในการรักษานะ 73 ข้อ เสขิยะ 72 73 ข้อนี่ล่ะ มันเป็นศีลของกษัตริย์ เขารักษาเป็นระเบียบวินัยซะ ว่าจั่งซี้นะ เป็นวินัย พระภิกษุนี่ก็ต้องรักษาตัวนี้นำ ตัววินัยตัวนี้นำ เขาเอิ้นเสขิยวัตร มันมาทีหลัง มันเป็นของกษัตริย์ เป็นของกษัตริย์ รัชกาลที่ 4 ธรรมยุตเข้ามาเฮ็ดขึ้น มายกขึ้นมาปฏิบัตินะ การเดิน การยืน การนั่ง การขบ การฉันนี่ล่ะ การใช้ชีวิตนี่ล่ะ 70 กว่าข้อ รักษาสมณสารูป รักษาเสขิยวัตร การใช้ชีวิตให้คือกษัตริย์นะ เห็นบ่ สิเข้าในวังนี่มีกฎระเบียบหลายอย่างเด้ เห็นบ่ ย่างก็บ่แกว่งแขน เห็นบ่ เอาแกว่งแขนเป็นจังหวะ การพูด การจา การรับประทานอาหาร การขบ การฉันนี่ก็ต้องมีเสขิยวัตร รักษาวินัยตัวนี้ แต่ว่าส่วนมากถ้าปล่อยกายเกินไป มันก็บ่ได้เสขิยวัตร มันเสขิยวัตรตัวนี้มันบ่ได้ หัวขวนแฮงบ่ได้เด้พระ ไปหัวเอาจริงเอาจัง เหิกเกิกกระเลิกเฮฮาก็บ่ได้ การคลุมผ้าก็ให้เป็นปริมณฑล การคลุมผ้าครองผ้าก็ให้มันมีสมณสารูป เป็นเสขิยะ บางสำนัก บางหม่อง บางบ่อน เขาก็บ่รักษา เขาก็บ่ถือ เขาว่าเป็นคำแต่งใหม่ เป็นวินัยแต่งขึ้นมาใหม่ เขาเอาแต่ปาฏิโมกข์ 150 ข้อ เขาว่า 150 ข้อ แต่ว่าเฮ็ดได้ก็งามเด้ เสขิยวัตรนี่งาม การเดินนี่สิบ่ย่างงวกหน้างวกหลังเด้ สิบ่โพโวเพเวเด้ สิสำรวม มองชั่วระยะชั่วแอกหนึ่งในการย่าง ชั่วแอกหนึ่งก็แอกควายแอกงัวเฮาไถนานั่นละ มันอยู่หม่องใดก็อยู่ประมาณส่ำนั้น ให้มันเห็นทางหน้า ให้มันเห็นทางข้าง บ่งวกหน้างวกหลัง บ่โพโวเพเวนะ นี่ลักษณะของการคำเว้าคำจาคือกัน การเว้าการจาเป็นปิยวาจา พูดจาภาษาธรรม พูดจาภาษาดอกไม้ก็ยังว่า ครั้งพุทธครั้งเก่าเขารักษาเขาถือครองกัน คู่มื้อนี่บ่แล้ว ไอ้สัตว์ก็มีเด้ว่า บักห่าอีห่าก็มี ครับ เว้าออกมาแบบอันนั้นนะ ก็บ่รักษาเสขิยะตัวนี้ บ่รักษาคำพูด บ่รักษาอันตัวนี้ก็มีคือกัน เว้าแบบคำหยาบซะ ถ้าเป็นภาษาโลก หยาบในที่นี้ก็คือ มันถึงขั้นขึ้นอีขึ้นกูขึ้นมึงอะนะ หยาบก็หยาบแบบบ่แฮงดอก หยาบแบบภาษาบ้านๆ คันสิว่ากูหยาบโคราชเขาก็เอิ้นกูอยู่นั่นเนาะ หลวงพ่อคูณลาวก็กูกูเองเองอยู่เด้ แต่ว่าขึ้นอยู่กับเจตนาหนึ่ง ภาษาพื้นบ้านหนึ่ง อีห่านี่ก็บ่พอเว้าดอกเนาะ คันเป็นพระเนาะ อีห่า บักห่า แต่ว่าครั้งก่อนเขาก็เว้าแนวนี้เด้ คนสมัยก่อนแม่นบ่ อันสมัยกรุงอยุธยา สมัยลงไปหารัชกาลที่ 1 ที่ 2 นะ ในกรุงที่เขานั่น เขาก็เว้ากันจังซี่เด้ เขาเว้าแบบภาษาเก่า คุมื้อนี้มีการศึกษา มีการศึกษา มีการเปลี่ยนแปลง บ้านเมืองเจริญขึ้น ภาษาก็เปลี่ยนไป ภาษาคำเว้าคำจาก็เปลี่ยนไป ให้มีพูดจาภาษาปกติก็คือให้พูดสุภาพนะ พูดจาภาษาธรรม ภาษาดอกไม้ ปิยวาจา ว่าซั่นนะ พูดให้พอดีพองาม น้ำเสียงก็ให้มันพอฟังไพเราะ บ่กระโชกโฮกฮาก พูดลักษณะ โอ้ย ผู้ใดเว้าเป็นนี่ มีความวิเศษอย่างหนึ่งอยู่เด้อ คำพูดนี่บ่ธรรมดาเด้อ คันแม่นญาติโยมหาเงินหาทองก็ได้ย้อนคำพูดเด้อ คุมื้อนี้ ผู้ใดเว้าเก่งเว้าเป็นนี่หาเงินได้พุ้นแหล้ว ได้เงินได้คำย้อนพุ้นแหล้ว เป็นอาชีพได้นะ พูด เขาจ้างไปพูด เห็นบ่ บางคน นักพูดบางคนนั่น ค่าตัวชั่วโมงละเป็นล้านก็มีเด้ ไปพูดเอาเงิน ไปเว้าเอาเงิน เขาจ้างไปเว้า นี่ก็เป็นบุญของคนอย่างหนึ่งอยู่ มีความรู้ มีวาทศิลป์ มีวาทะ มีวาจา มีโวหาร ในการพูด พูดไปแล้วคนสนใจ คนตั้งใจฟัง คนสนใจ นี่ก็เป็นบุญของแต่ละคนอยู่เด้อ บางคนนี่เว้า คนบ่อยากฟังก็มีเด้เนาะ เว้าออกมาแล้วเขาบ่อยากฟังก็มีเด้ ลางคนว่าแต่เว้าขึ้นก็คนสนใจ คนสนใจ คนเข้าใจ ว่าแต่เว้า ว่าแต่เอ่ยขึ้น ส่ำหมอลำ ส่ำนักร้องนั่นแหละ ว่าแต่หมอลำนะ ว่าแต่โอละนอขึ้นนี่ก็คนสนใจแซว บางคนโอละนอขึ้นแตกวึ่นเนาะ แต่ว่าก็ฮ้องคือกัน ก็ฟังคือกัน ก็เว้าคือกัน ก็อยากให้มันม่วนคือกัน แต่ว่ามันก็บ่ได้คือกัน เป็นบุญของไผของมันอยู่ แต่ว่าอันบางคนก็เชื่อว่าผู้ใดอยากมีเสียงไพเราะ อยากมีคำพูดไพเราะก็ต้องถวายนั่นถวายนี่เนาะ แต่ว่าที่จริงแล้วก็ต้องมีสัจจะนั่นล่ะ มันสิเป็นวาจาสิทธิ์ ถ้าเป็นหลักคำสอนหรือว่าถ้าเป็นความจริงนะ บ่แม่นว่าถวายฆ้องดอก บ่แม่นว่าถวายระฆังดอก คนมีสัจจะนั่นล่ะ มีคำพูดที่มีสัจจะ พูดความจริง บ่พูดความเท็จ ผิดก็ว่าผิด ถูกก็ว่าถูก ดีก็ว่าดี ชั่วก็ว่าชั่ว พูดตรงๆ มีสัจจะ รับปากไผก็ต้องรับปาก ก็ต้องมีสัจจะในการกระทำ ตัวนี้พูดแล้วคนสิสนใจ มันเป็น เขาเอิ้นว่ามันสิเป็นบารมีอย่างหนึ่ง พูดไปแล้วคนสิเชื่อฟัง พูดไปแล้วคนสิสนใจ คนสิถือเอาไปปฏิบัติตาม ถ้าคนที่ใดบ่ได้มีตัวนี้นี่ เว้าไปเขาก็บ่ฟัง เว้าก็บ่มีอำนาจ บ่มี เว้าส่ำเข้าหูขวาออกหูซ้าย เขาบ่สนใจ เขาบ่ตั้งใจ เขาบ่เข้าใจ หรือว่าเขาบ่ฮู้ซาในคำพูด ถือว่าเฮาบ่มีบุญตรงนี้ เฮาเคยบ่มีสัจจะหรือจั่งใดก็บ่จักนะ เฮาเคย มันเป็นบุญเกี่ยวเนื่องต่อเนื่องกันมาอยู่ เกี่ยวกับสัจจะ เกี่ยวกับคำพูด ถ้าผู้ใดมีความพูดที่ อันนี้ก็ถือว่าหาเงินหาทองได้นะ มีหน้ามีตาในสังคม อยู่ก็มี เขาเอิ้นว่ามีพื้นที่ คนใดพูดเป็น พูดแล้วก็คนฟัง คนเป็นใหญ่เป็นโตนี่ คนเป็นเจ้าเป็นนาย หรือว่าเป็นนายก เป็นขั้นใดก็ซ่าง ถ้าพูดเป็น พูดมีหลักการ พูดมีสัจจะวาจานี่ มีอำนาจ คำพูดนี่บ่ธรรมดาปานใดเด้ พูดให้คนทุกข์จนฆ่าตัวตายก็ได้ พูดให้คนดีใจชื่นใจก็ได้ เป็นสิ่งหนึ่งก็เป็นสิ่งหนึ่งที่วิเศษอยู่ เกี่ยวกับคำพูดนี่ เกี่ยวกับคำพูดคำจา เกี่ยวกับอันนี้ จะว่าจักสิว่าจั่งใด บางคนก็สอนลูกสอนเต้าก็บ่ได้ สอนคนเจ้าของก็บ่ได้ จักสิว่าจั่งใด ลางคนก็ไปสอนผู้อื่นได้เด้ เกี่ยวกับบุญกรรมนำแต่ง เกี่ยวกับอำนาจวาสนา เกี่ยวกับการเกี่ยวข้องกันเด้ ลางคนสอนคนเจ้าของบ่ได้ หั้นสอนผู้อื่นได้ บอกผู้อื่นฟัง แต่ว่าหั้นเว้ากับคนเจ้าของหั้นบ่ฟัง จักสิเอาตัวใดเป็นตรรกะ แต่ว่าความเป็นจริงก็คือการสัจจะในเจ้าของนั่นล่ะ พูดจริง บ่พูดเท็จ บ่พูดส่อเสียด บ่พูดนินทา บ่พูดเพ้อเจ้อ บ่พูด นะ พูดหลายๆ พูดหลายๆ นี่ก็เขาเอิ้นเพ้อเจ้อเด้ เว้าไปโดยบ่มีหลักสาระแก่นสารอิหยัง อันเว้า เห็นหยังก็เว้า เห็นหยังก็คุยไปซั้นนะ เห็นหยังก็เว้า ถืกแหน่ผิดแหน่นะ มันบ่มีสาระแก่นสาร บ่มีหลักมีเกณฑ์ บ่มีหยัง เว้าน้ำไหลไฟดับไป เว้าไป ถืกแหน่ผิดแหน่ เบียดเบียนคนนั้นแหน่ เบียดเบียนคนนี้แหน่ เว้าเนี่ยก็นับเพ้อเจ้อ ตัวนี้ก็บ่ดีคือกัน พูดนินทา นินทานี่เว้าถึงว่าเกี่ยวกับไปพูดถึงคนอื่นในด้านเสียๆ หายๆ เด้ ถ้าเว้านำกันปกตินี่ เฮาสนทนากันในกลุ่มของเฮา แต่ว่าเว้าถึงบุคคลอื่นที่เขาบ่ได้อยู่ในกลุ่ม อยู่ในบทสนทนาของเฮานี่ ถ้าเว้าในเรื่องปกติ เรื่องดี เรื่องปกติทั่วไป บ่ได้เว้าให้เขาเสียหาย บ่ได้ใส่ฟืนใส่ไฟ บ่ได้ยุแยงตะแคงรั่ว ก็บ่ถือว่านินทาเด้ ถ้านินทามันสิไปทางเรื่องเสียหาย ฮู้จริงบ่ฮู้จริงก็เอามาเว้าไปซั้นนะ เว้าแล้วก็เกิดการกระทบถึงบุคคลที่บ่ได้อยู่ในเหตุการณ์ บ่ได้อยู่ในสถานะปัจจุบันนั้นๆ เว้าไปแล้วก็รู้สึกว่าเขาเสียหาย เขาบ่มีโอกาสตอบโต้โต้แย้งกันนะ แต่ว่าเฮาเว้าถามถึงกัน เป็นจั่งใด เพิ่นเป็นจั่งซั้นจั่งซี้ ถามถึงกันสารทุกข์สุขดิบปกติก็บ่แม่นนะ บ่เข้าข้อของการนินทา นินทามันต้องว่าร้ายเข้าไปนำ เฮาก็ต้องแยกแยะนะ บางคนเว้าถึงกันซื่อๆ ก็ว่าเว้าพื้นกัน ก็พื้นอยู่ในพื้นที่ดีๆ บ่เสียหายก็ได้อยู่ ต้องแยกแยะนำตัวนี้ก็ได้ แยกแยะนำ นี่คือการคำเว้าคำจา การพูดนี่ก็สำคัญคือกันอยู่ กับคนทั่วไป กับการใช้ชีวิตของเฮา ต้องมีการพูดการจา การคุย ปฏิสัมพันธ์ ปฏิสันถาร ถามข่าวถามคาว คนอยู่นำกัน ลางเทื่อบ่เว้ากันหลายก็บ่ดีคือกันเด้เนาะ อยู่นำกันเนาะ เห็นลางหม่องลางบ่อนก็ลางเทื่อก็บ่มีมนุษยสัมพันธ์ บ่มีปฏิสัมพันธ์ ก็เว้ากันแหน่ คุยกันแหน่ ถามข่าวกันแหน่ มื้อละเล็กมื้อละน้อย แต่ว่าก็บ่เกินไป นี่เรื่องของคำพูดคำจา การปฏิบัติธรรมนี่สำคัญอยู่เด้กับชีวิตคนเฮา การฟังธรรมนี่ล่ะ ฝึกหัดเอา เอาไปฟัง เอาไปเฮ็ด อยู่บ้านอยู่เฮือน สวดมนต์จั่งซั้น ยามมื้อเช้า ยามมื้อแลง มีโอกาสบ่เมื่อยแฮง ก่อนหลับก่อนนอนก็ฟังเทศน์ฟังธรรมไปนำ ฟังแล้วก็ตั้งใจฟัง ฟังเอาบุญ แล้วก็ฟังเอาความเข้าใจ ฟังเอาจิตใจสงบ แล้วแต่เฮาสิเจตนาตั้งใจฟัง การภาวนานี่มันสิค่อยเข้าใจดอก การฝึกหัดปฏิบัติแล้วก็ฟังเทศน์ฟังธรรมมันสิค่อยเข้าใจ เข้าใจหลักการใช้ชีวิต เข้าใจชีวิต ปลงหั้นล่ะ เว้าง่ายๆ ซะ มันสิค่อยปลงได้ ปลงเรื่องต่างๆ หั้นล่ะ ที่เฮ็ดให้เฮาทุกข์หั้นล่ะ เฮ็ดให้เฮากังวล เฮ็ดให้เฮาทุกข์หั้นล่ะ คนเฮามันสิทุกข์ถึงเรื่องอนาคตนี่ คิดถึงอนาคตมันทุกข์ เรื่องอนาคต ถ้าเป็นคนบุญก็ย้านตั้งแต่บ่ได้ไปเกิดสวรรค์ ย้านแต่ตกนรกก็ทุกข์เลย ทั้งๆ ที่ ก็โฟกัสปัจจุบันนี่สำคัญที่สุด เข้าวัดก็เพื่อหยัง เพื่อสิได้ไปสวรรค์ เพิ่นว่า เอ้า เพื่อสิได้บุญ เพื่อสิได้ไปเกิดอยู่สวรรค์ เพื่อสิได้ตอนตายไปสิได้มีบุญไปเกิดดี เพิ่นว่า ไปคิดถึงทางหน้าเบิด บางคนก็นั่งอยู่ก็คิดถึงอดีต ถึงสิ่งที่ทุกข์ที่ผ่านมาในอดีต ถึงความผิดพลาดที่เกิดขึ้นในอดีต ปกติแล้วคนปฏิบัติธรรมให้เอาความสุขในปัจจุบันซะ เหตุของปัจจุบัน ความดีเนี่ยที่เฮาเฮ็ด หรือว่าใจที่เฮารักษาดีแล้วในปัจจุบันนั่นล่ะ มันสิเฮ็ดให้เฮาสุขในปัจจุบัน บ่แม่นว่าเฮ็ดเดี๋ยวนี้สิไปเอาสุขทางหน้า มันสิแนมเห็นทางหน้า แม่นสิได้สุขหรือว่าได้ทุกข์ก็ซ่างมันเถาะทางหน้า ให้เอาความเกิดขึ้นในปัจจุบันซะ ถ้าทำบุญก็ให้มันเกิดบุญขึ้นในปัจจุบันซะ ถ้านั่งสมาธิ แม่นสิสงบหรือว่าวุ่นวาย แม่นสิคิดฟุ้งซ่านหรือว่าอิหยังก็ซ่าง ก็ขอให้มันฮู้อยู่ในปัจจุบันซะ ให้มันได้รับผลในปัจจุบันซะ แม่นสิดีสิชั่ว สิสงบวุ่นวาย หรือว่าสิทุกข์สิสุข ก็ให้มันได้เห็นปัจจุบันซะ ลางคนก็เฮ็ดอยู่คู่มื้อนี่เพื่อหยัง เพื่อความสุขในอนาคต เพิ่นว่า เอ้า แล้วถิ่มปัจจุบันไปเบิด บ่เอาสุขปัจจุบันซะบ่ เฮ็ดหามรุ่งหามค่ำ เอาจริงเอาจัง เจ็บไข้ได้ป่วยปานใดก็บ่อยู่บ่เซา เพราะว่าหยัง เพื่อความสุขตอนเฒ่า เพิ่นว่า เพื่อความสุขในอนาคต เพิ่นว่า ถิ่มสุขในปัจจุบันไปซะบ่ แข็งแรงปัจจุบันตั๊วสิไค กินอิ่มนอนหลับปัจจุบันตั๊วสิดี พออยู่มีความสุขสำบายกายสำบายใจปัจจุบันตั๊วสิไค แล้วก็ทุกข์ปัจจุบันแต่ว่าหั้นเพื่อไปสุขในอนาคต อาจารย์ว่าก็สิขี้ร้ายได้ตายเติบอยู่เด้เนาะ ปัจจุบันนี่บ่จักอิหยังรุมเร้า จักทุกข์ จักลำบากลำบน เพื่อหยัง เพื่อความสุขในอนาคต เพิ่นว่า ลางเทื่อมันก็มองไกลไป อนาคตจักสิฮอดมื้อใด นอนหลับไปตื่นเช้าเห็นหน้าจั่งว่ายัง เพิ่นยังว่านี่ เอาจริงเอาจังในขณะปัจจุบันในมื้อนี้ แต่ว่าเพื่อความสุขในอนาคต เพิ่นว่า ลางคนก็บ่แม่นว่าตอนเฒ่าเด้ ตายไปสิได้มีความสุข เพิ่นว่าเด้ บัดนี้ โอ้ย สิไปสู่ความสุขบัดตาย ลางเทื่อก็มองข้ามไปเกินไป คันมันหนักแฮงก็วางปัจจุบันซะ คันมันร่างกายเกินไปก็พากันพักผ่อนปัจจุบันซะ คันมันอยากกินหยังก็ซื้อกินปัจจุบันซะ หาเงินหาทองก็เพื่อความสุขนั่นล่ะ บางคนก็เก็บจนขี้ถี่ไว้เด้ ขี้ถี่ไว้ ยึดไว้ ยึดไว้ เพื่อหยัง บัดเจ็บไข้ได้ป่วย บัดทางหน้าเฒ่ามา จั่งสิได้สำบาย เพิ่นว่า บัดตอนปัจจุบันน่ะหิวเอาอยู่ว่าซั่น อยากหยังก็บ่ได้กิน เป็นหยังก็บ่ได้เฮ็ด อยากไปไสก็บ่ได้ไป เพื่อหยัง ย้านอนาคตมันลำบาก เพิ่นว่า พัดบ่เห็นว่าปัจจุบันเพิ่นกำลังทุกข์กำลังลำบากอยู่นะ อยากกินหยังก็บ่ได้กิน อยากไปไสก็บ่ได้ไป อยากเฮ็ดหยังก็บ่ได้เฮ็ด เพิ่นย้านอนาคตเพิ่นลำบาก เพิ่นก็ลืมว่าปัจจุบันเพิ่นน่ะลำบากอยู่ จั่งใดจั่งไปคิดจั่งซั้น คิดไกลโพด บางคนก็หาเงินหาทองเด้ ปัจจุบันนี่ลำบาก หาเงินเพื่อใช้ อิหยังก่อล่ะ ก่อนตอนสิตายเพิ่นย้านเพิ่นบ่มีเงินทำบุญนำเพิ่นนั่นนะ ประกันแหน่ สมาคมแหน่ อิหยังแหน่ ปีหนึ่งปีหนึ่งเพิ่นหาเอาจริงเอาจัง บ่มีก็ไปยืมมาเด้ ย้านมันตายไปมันสิยาก อนาคต ทุกข์ปัจจุบันพอแฮงแล้ว ทุกข์ย้อนแบกนั่นล่ะ แบกสิ่งที่เจ้าของยึดนั่นล่ะ ว่ามันสิดีจั่งซั้น ว่ามันสิเป็นจั่งซี้ ไปกะเอาอนาคตเบิด แล้วก็ลืมปัจจุบัน ลืมปัจจุบันว่าเจ้าของกำลังทุกข์ กำลังแบก กำลังยึดมั่นถือมั่นในสิ่งใดเรื่องใด เฮ็ดหยังก็ให้มันเกิดสุขในปัจจุบันซะ ทำบุญก็ให้มันได้บุญ มีความสุขในปัจจุบันซะ สุขภาพร่างกายที่มัน ก็รักษาปัจจุบันให้มันแข็งแรง กินอิ่มนอนหลับซะ อยากกินหยังก็บ่ลำบากแฮง ก็ไปหามากินให้มันแซ่บ ให้มันอร่อย ให้มันได้อุดมสมบูรณ์ปัจจุบันซะ บางเทื่อมันมีพอเก็บก็เก็บไว้บ้าง ลางเทื่อมันก็เป็นจั่งซั้น บางคนก็ไปฝากอนาคตเกินไป จักสิฮอดมื้อใด จักสิได้เฒ่าบ่ หรือว่าจักสิได้สุขอีหลีบ่ แต่ว่าถ้าผู้ใดว่าสิไปสุขบัดตอนเฒ่าน่ะ อาจารย์ว่าก็คิดผิดอยู่ดอก มันบ่สุขดอกบัดเฒ่ามา ถามเบิ่งติล่ะ แม่ใหญ่ลาสุขอยู่ แม่ใหญ่ซีสุขอยู่บ่ เฒ่ามามันบ่สุขดอก แม่นมีเงินอยู่หลายปานใด อยากกินหยังก็กินบ่ได้แล้วบัดนี้ กินบ่แซ่บ แข้วก็บ่ดี กินลงไปก็บ่คือตอนหนุ่มตอนน้อย หั้นแพงไว้บัดเฒ่า บัดสบายบัดเฒ่า แพงไว้ก็เพื่อไปหาหมอหั่นล่ะ เฒ่ามาก็ปัวเจ้าของบัดนี้ ส่ำกันกับคนเพิ่นว่าซื้อออกรถใหม่ พอได้เที่ยวไปหาหมอ เพิ่นว่า โอ้ย ตั้งแต่เกิดก็ผิดแล้วเด้ เดี๋ยวนี้ ออกรถใหม่พอได้ไปเที่ยว พอได้พาครอบพาครัวไปเที่ยว ไปหูเปิดตา ไปทำบุญซั่นตั๊ว สิเว้าจั่งซั่นสิไคอยู่เนาะ ออกรถมาพอได้ไปหาหมอ เพิ่นว่าสิได้ไปหาหมออยู่เบิดปีได้ เว้าแนวนั้น ลักษณะของความคิดคนเฮา ลางเทื่อเฮาก็ลืม เฮาก็หลงความสุขของเฮาปัจจุบันไป อาจารย์ก็เริ่มฟังเทศน์ฟังธรรมก็เริ่มคิดใหม่ ลางเทื่อก็ได้ ประบวชประพฤติปฏิบัติภาวนาก็บ่ได้เพื่อตายไปแล้วสิไปสวรรค์ชั้นฟ้า สิได้ไปภพภูมิที่ดีที่หยังดอก เอามันสุขปัจจุบันนี่ล่ะเว้ย กินอิ่มนอนหลับอยู่ให้มีความสุข มีความสำบายกายสำบายใจ ปัจจุบันนี่ล่ะเว้ย สิไปเอาอนาคตข้างหน้า มันก็ไปนำความคิดซื่อๆ คิดไปแล้วจักสิ คันเหตุมันดีผลมันก็สิไคตั๊ว อนาคตข้างหน้า พุทธเจ้าเพิ่นก็ยังว่ามีเหตุดีผลก็ดีนำ สร้างเหตุปัจจุบันดีผลอนาคตที่ตามมาก็ดี กรรม การกระทำกรรมดี กรรมวิบากในอนาคตมันก็ส่งผลดี มันก็เป็นจั่งซั้น จั่งว่าอย่าลืมความสุขในปัจจุบัน เฮาเฮ็ดหยังก็ซ่าง สิมาเอาเรื่องทางบุญก็ดี เรื่องทางครอบครัวก็ดี เรื่องทางชีวิตก็ดี เฮ็ดหยังก็ดี ให้มันมีความสุขในปัจจุบัน เห็นปัจจุบันสำคัญนะ คนคือกัน บางคนนี่ก็ไปคิดถึงคนที่บ่อยู่ปัจจุบันเด้ คนเฮาอยู่นำกันนี่ ครอบครัวนี่ พ่อแม่ปู่ย่าตายาย ลูกเต้าเหล่าหลาน สามีภรรยาก็ซ่าง ผิดกันย้อนหยัง ย้อนมองข้ามคนที่อยู่เฉพาะหน้าปัจจุบัน ไปเว้าคนที่บ่อยู่ปัจจุบัน บางคนก็ไปย่อง คันเป็นพ่อแม่ก็ไปย่องลูกเพิ่นอยู่พู้น อยู่ไกลๆ พู้น ผู้อยู่นำมันก็เครียดติล่ะเนาะ อยู่ปัจจุบันมันพัดบ่เว้าถึงกันนะ เขาละเลี้ยงดูปูเสื่อ เขาละเบิ่งเอาอยู่ว่าซั่นนี่ เขาละก็อยู่นำปัจจุบันหั้น บ่ว่าหั้น บ่กล่าวถึงกันนะ ปกติของคนสิเป็นจั่งซั้นเด้ อยู่นำกันมันเห็นกัน บางเทื่อมันก็มีฮักมีซังกัน มีบ่พอใจกัน เกิดความบ่พอใจก็ มันก็เลยกลายเป็นขัดแย้งกัน มันก็เลยบ่ถืกกัน คนอยู่นำกัน บาดนี้ก็ไปถืกไปมักคนที่บ่อยู่นำ บ่ได้ว่าอยู่ไกลๆ ลางเทื่อก็ไปเว้าย่องให้ผู้นั้นสู่ผู้อยู่นำฟัง นี่แสดงว่าเฮาบ่เห็นคุณค่าของคนปัจจุบัน เฮาไปมองข้ามคนปัจจุบัน บางเทื่อก็ทำลายน้ำใจกันเด้ บางเทื่อก็เสียใจคือกัน ผู้อาจารย์เห็นหลายคนตั๊วโยม โยมมาเว้าเรื่องพ่อเรื่องแม่สู่ฟัง เลี้ยงพ่อเลี้ยงแม่อยู่ แต่ว่าพ่อแม่บ่เห็นคุณเห็นค่า ไปย่องลูกเพิ่นพู้น ผู้เฮ็ดงานอยู่กรุงเทพฯ พู้น ปีหนึ่งเขาซื้อเสื้อมาให้เพิ่นตัวหนึ่งสองตัว เพิ่นก็ย่องอยู่เบิดปีบ่เซาว่าซั่น ผู้แต่งข้าวแต่งน้ำให้กินคู่มื้อแล้วมีแต่ไห้แต่ว่าว่าซั่น เขาก็น้อยใจเขาคือกันนะ บ่เห็นปัจจุบัน ไปมองอนาคต ไปมองคนที่บ่อยู่ปัจจุบัน ไปเอาจริงเอาจังกับคนที่บ่อยู่ปัจจุบัน มันก็เกิดความน้อยใจ เกิดความบ่สำบายใจ เฮาก็พอดีพองาม ดีใจหรือว่าฮักเอาไว้ในใจซะก่อน บางเทื่อก็บ่ต้องไปพูดเป็นคำเว้า บางเทื่อมันก็เฮ็ดให้ครอบครัว บรรยากาศครอบครัวมันเกิดการบ่สำบายใจกันขึ้นมาซื่อๆ เด้ ลางเทื่อคนปัจจุบันเฮาก็ฮู้จักย่องเอาแหน่ ใส่เอาแหน่ คนเฮาบ่ลื่นกันดอก เว้าดีก็ดีใจเท่านั้นล่ะ เว้าร้ายก็เครียดเท่านั้นล่ะ บ่ลื่นกันดอก ลักษณะปัจจุบัน พออดก็อด บ่พอเว้าก็อด อันใดพอเว้ามันหนักหนาแฮงก็เว้ากันดีๆ ไปซั่นนะ เว้ากันเป็นเหตุเป็นผลไปซั่นนะ คนอยู่นำกันบางเทื่อก็ต้องใช้ธรรมะคือกันอยู่เด้ ใช้จิตใช้ใจ ต้องรู้เท่าทันเจ้าของคือกัน รู้เท่าทันความรู้สึกนึกคิดเจ้าของคือกัน บ่ซั้นก็บ่ทนผิดกันเด้ ผัวกับเมียนี่สำคัญ ลางเทื่อ พ่อ ผัวกับเมีย พ่อแม่กับลูกกับเต้า ลักษณะอยู่นำกัน ลางเทื่อมันอยู่นำกันหลาย มันกระทบกระทั่งกัน มันก็เลยเกิดความบ่พอใจกันบ้าง เป็นธรรมดา ถืกกันบ้าง ผิดกันบ้างหั้นนะ ดีกันบ้าง บ่ดีกันบ้างไปซั่นนะ มันก็เลยเกิดกินแหนงแข็งใจกัน หรือว่าโกรธให้กันได้กันง่าย ถ้าคนใดมีนิสัยในการพยาบาทนี่ โอ้ย พังเลยเด้ มีในการโกรธพยาบาท ผูกโกรธแฮงๆ พยาบาทแฮงๆ นี่พังเลยเด้ ครอบครัวนี่ พ่อกับแม่ สามีภรรยานี่ ลูกกับเต้า ลูกกับพ่อกับแม่นี่ ถ้ามีนิสัยโกรธ อิจฉาพยาบาทแฮงๆ นี่ มันบ่ยอมเลยแหล้ว เคียดเข้ากระดูกดำเลยแหล้ว ลางคน เป็นจั่งซั้น เรื่องเล็กๆ น้อยๆ เรื่องที่เฮาพอ ใช้สติปัญญา ใช้ธรรมะในการใช้ชีวิตนำกันอยู่ จั่งว่าเพิ่นว่าให้เมตตาต่อกัน ปรารถนาดีขึ้นก่อน ถ้ามันซังให้ยกเมตตาขึ้นมา ถ้ามันโกรธให้ยกเมตตาขึ้นมา ต่างคนต่างมีกิเลสตัณหา ต่างคนต่างมีความทุกข์ เฮาผิดบ้าง เขาผิดบ้าง เขาถูกบ้าง เฮาถูกบ้างจั่งซี้นะ เฮาถูกเขาผิด บางเทื่อมันก็เป็นเรื่องของกิเลสของแต่ละคน บางเทื่อมันเกิดกิเลสขึ้นมา มันก็เฮ็ดไปนำใจ มันก็บ่ถูกใจอีกผู้หนึ่ง เฮาเข้าใจว่า เออ เขากำลังเฮ็ดนำอารมณ์ ลางเทื่อเฮ็ดนำอารมณ์ เฮ็ดนำความหลง ลางเทื่อเฮาก็หลง ลางเทื่อเฮาก็เฮ็ดนำอารมณ์คือกัน ต่างคนต่างเมตตาต่อกัน ปรารถนาดีต่อกัน เวลาเกิดความทุกข์ความลำบากก็ต้องยอมรับไปนำกัน กรุณาสงสารกันไปนำกัน เขาเอิ้นว่าถ้าเป็นสามีภรรยาก็คือสู้ทุกข์สู้ยากไปนำกัน บางคนนี่ บางคู่นี่ ตอนทุกข์ตอนยากนี่สู้นำกันเด้ แต่งงานกันใหม่ๆ ตั้งแต่น้อยๆ หนุ่มๆ นี่สู้ อดมื้อกินมื้อ หาเงินหาทอง เก็บหอมรอมริบ สู้ไปนำกัน บัดหาถึงบั้นปลาย ส่วนถึงจุดใดจุดหนึ่ง เมื่อความสู้น่ะมันมีเงินมีทองขึ้นมา มีหน้ามีตา มีพื้นที่ในสังคมขึ้นมา พังตอนนี้ก็มีเด้ ตอนทุกข์พัดอยู่นำกัน ฮักกันแพงกันอยู่ อดมื้อกินมื้อ กินนำกันแบ่งกันดีอยู่ บัดหารวยบัดนี้ บัดหารวยมาแล้วเป็นลายต่างบัดนี้ ลางเทื่อก็บ่ไปกันบ่รอดก็มี ร่วมทุกข์ได้ แต่ว่าร่วมสุขบ่ได้ บางคู่นะ บางคู่ก็ร่วมทุกข์ร่วมสุขได้ ตอนทุกข์ก็อยู่นำกันได้ สุขมาร่ำรวยมานำกันก็ทะนุถนอมกันได้ บางคนหลงเด้ ร่วมทุกข์ได้ บัดหามีเงินมีทองมา ผัวผัดมักมาก บางเทื่อก็ไปมีเมียน้อย บางเทื่อก็ไปเล่นไปม่วนไปทางอื่น เมียก็ยอมรับบ่ได้ ก็ต้องปากันก็มี บางคนก็ร่วมสุขได้ ร่วมทุกข์บ่ได้ บัดนี้เคยมีนำกันน่ะ อยู่นำกัน บัดหาทุกข์บัดปากันถิ่ม บัดนี้ก็มีคือกัน จั่งว่าคู่มันเฮานี่ต้องใช้ธรรมะหลายเติบ ต้องใช้คุณธรรม ความอดทน ใช้สติ ใช้ปัญญา ความอดกลั้นหลายเติบ จั่งอยู่นำกันมาได้เท่าคู่มื้อนี้ ร่วมทุกข์ร่วมสุขเขาเอิ้น ทุกข์ก็อยู่นำกันได้ สุขก็อยู่นำกันได้ บางคนนี่ทุกข์อยู่นำกันได้ สุขอยู่นำกันบ่ได้ก็มี บางคนสุขอยู่นำกันได้ ทุกข์อยู่นำกันบ่ได้ก็มี ลักษณะ แต่ว่าถ้าคนใดมีธรรมะนี่ให้เห็นปัจจุบันเด้อ แม่นสิทุกข์สิสุข แม่นสิร่ำสิรวย สิยากสิจน ก็พยายาม ถ้าใจมันดีแล้ว แม่นสิรวยสิจนก็พออยู่ดอก ถ้าใจมันดีแล้ว ใจมันมีความดีพอละ มีคุณธรรมพอละ พออยู่ อาจารย์ว่า แม่นสิสุขสิทุกข์ก็พออยู่ แม่นสิ แต่ว่าต้องมีหลายองค์ประกอบอยู่เด้ คนอยู่นำกันนี่ เพราะว่ามนุษย์เฮามันเป็นสัตว์สังคม อยู่นำกันเป็นสังคม มีองค์ประกอบหลายเติบอยู่ พระพุทธเจ้าเพิ่นว่าจั่งอยู่นำกันได้ ต้องหนึ่งละ ต้องมีการประพฤติโต คือการกระทำ คือศีลเสมอกันพอสมควร ต้องอยู่นำกันไปได้ตลอดรอดฟั่ง ถ้าผู้หนึ่งดีผู้หนึ่งบ่ดีนี่ก็ลำบาก ถ้าผู้หนึ่งดีผู้หนึ่งชั่วนะ ศีลบ่เสมอกันนะ ผู้หนึ่งหามาผู้หนึ่งขนหนีนี่ก็อยู่นำกันบ่ได้ มีลักษณะศีลบ่เสมอกัน อยู่นำกันลำบาก อยู่ก็ทุกข์ ผู้หนึ่งพยายามประคับประคอง ผู้หนึ่งคอยสิทำลาย ทำลายนี่ก็อยู่นำกันยาก กับความเห็นให้มันเสมอกัน เห็นให้มันเสมอกัน ความเห็นคือความคิดความเห็นของเฮาหั่นล่ะ ถ้ามันบ่เห็นบ่เสมอกัน บ่ไปนำกัน ก็ต้องมาคุยกัน จูนกันให้มันไปทำนองคองเดียวกัน ถ้าไปนำกันบ่ได้ก็ต้องแยกทางกันเด้ เห็นบ่ บางคนก็ต้องไปไผไปมัน ไปคนละทาง เห็นบ่ องค์ประกอบหลายอย่างในการปฏิบัติ แต่ว่าล้วนแล้วก็ขึ้นอยู่กับสติปัญญา คุณธรรมในใจของไผของมันสิมีก็ต้องมีทั้งสองด้าน ถ้ามีผู้เดียวผู้หนึ่งก็ทุกข์อีกละ มีผู้เดียว ผู้บ่มีนั่นก็คอยแต่สร้างความลำบากใจให้อีกผู้หนึ่ง ผู้หนึ่งก็พยายามประคับประคองเฮ็ดดีทุกสิ่งทุกอย่าง แต่ว่าผู้หนึ่งก็คอยสิมาสร้างความลำบากใจให้อยู่แล้ว แต่ว่าถ้าเฮ็ดถึงอีหลีก็บ่ฮู้ซ่ากันดอก ลักษณะคุณธรรม ต่างคนต่างมา เฮามาเฮาก็มาแต่โต ทรัพย์สมบัติเงินทอง บุคคล เป็นลูก เป็นผัว เป็นสามีภรรยา เป็นพี่เป็นน้อง มาพ้อกันบัดพี้ละ บัดฮู้จักความขึ้นมาพี้ละ มาพ้อกันก็ใช้ชีวิตนำกัน มาฮักกันแพงกัน มาใช้ชีวิตยึดมั่นถือมั่นนำกัน บัดในที่สุดแล้วก็ต้องไปไผไปมันอีก ก็ลืมกันไปอีก เฮาคิดจั่งซั้นมันก็พอสำบายใจขึ้นมาแหน่อยู่ดอก มันสิบ่ยึดกันแฮง ฮักก็บ่ฮักแฮง หลงก็บ่หลงแฮง ในเมื่อต้องจากกันก็ต้องบ่ทุกข์แฮง ต่างคนต่างมา มาใช้ชีวิตร่วมกัน เอาประโยชน์นำกัน มีความปรารถนาดี สงสารกัน อยู่นำกันโดยความถูกทำนองคลองธรรม นำศีลนำธรรม ประคับประคองกันไปหั้นนะ ในที่สุดแล้วมันก็ต้องไปไผไปมัน ในที่สุดแล้วมันก็ต้องจากโลกนี้ไป แล้วก็ต่างคนต่างไปตามเวรตามกรรม ไปสู่ที่ชอบที่ชอบ คือเพิ่นว่า ผู้ใดฮักเฮ็ดบาปเฮ็ดกรรมก็ไป ตกนรกหมกไหม้ไป ผู้ใดมักทำคุณงามความดี สร้างน้ำทำบุญก็ไป เสวยสุขอยู่เทิงสวรรค์ชั้นฟ้าไป ต่างคนต่างไปแล้ว บาดนี้ซ่อยกันบ่ได้เด้ตัวนี้ แต่ว่าตอนอยู่นำกันนี่ซ่อยกันได้อยู่ ผู้สุขซ่อยผู้ทุกข์ ผู้มีซ่อยผู้บ่มี ผู้ดีซ่อยผู้ชั่ว ซ่อยให้กำลังใจ ซ่อยการกระทำ ด้านปัจจัยอิหยังต่างๆ ก็ซ่อยกันไปได้อยู่ ให้กำลังใจกันไป ซ่อยกันไป แต่ว่าในเมื่อตายไปแล้วซ่อยกันบ่ได้บาดนี้ ต่างคนต่างไป ต่างคนต่างมา ต่างคนต่างไป ถ้าคิดจั่งซี้ก็สำบายใจไประดับหนึ่งอยู่ เฮาก็สิบ่ยึดมั่นในบุคคล ตัวตน เรา เขา เขา เฮา บุคคล สิ่งของต่างๆ เฮาก็บ่ค่อยได้ยึดแฮง เฮาฮู้อยู่ว่าเฮาสิจาก เฮาสิปล่อยอยู่แต่ละมื้อ มื้อหนึ่ง แม่นเป็นลูกเฮาฮักแฮงปานใดก็ต้องจาก แม่นผัวเมียเฮาสิฮักแฮงปานใดก็ต้องปล่อย ในบั้นปลายสุดท้ายถ้าบ่ปล่อยเฮาก็สิลำบากอีก ต่างคนต่างไปก็จริงอยู่ แต่ว่าถ้าเฮาบ่เข้าใจเฮาก็ต้องลำบากอีก จั่งว่าธรรมะนี่ซ่อยได้หลายอยู่เด้ ซ่อยได้หลาย ฟัง มันบ่อยากฟังก็พยายามฟัง สร้างศรัทธาในการสนใจในการฟัง ฟังเทศน์ ฟังธรรม ฟังคุณงามความดีอยู่ในที่เฮาได้ฟังหั้นล่ะ แล้วก็ให้ทาน รักษาศีล ประพฤติปฏิบัติ ทำจิตทำใจ พยายามระงับสติอารมณ์ ตอนที่มันโกรธ มันโลภ มันหลง ตอนที่มันจิตใจที่มันบ่เป็นปกตินั่นล่ะ พยายามทรงให้มันได้ พยายามตอนหลับตอนนอนบ่เมื่อยแฮง หลังจากเลิกการทำการทำงาน กินข้าวกินน้ำ พยายามเจริญสติแหน่ พุทโธ ธัมโม ลมหายใจเข้า ลมหายใจออก ให้มันฮู้แหน่ ให้โอกาสเจ้าของนำ เวลาวันหยุดวันหยังก็ไปทำบุญทำทาน ไปประพฤติปฏิบัติธรรม เวลามีเวลาก็ไป เฮาก็เฮ็ดไป ตัวนี้มันเป็นของเฮาโดยชอบธรรม เป็นอริยทรัพย์ของเฮา ส่วนหน้าที่หาเงินหาทองนั่น มันเป็นหน้าที่หนึ่งของเฮาต้องเฮ็ด หาเงินเลี้ยงชีวิต เลี้ยงครอบครัว เลี้ยงลูกเลี้ยงเต้า เฮาก็เฮ็ดของเฮาไป แต่ว่าตัวนั้นมันเป็นของภายนอก เป็นของโลก มันบ่แม่นของเฮาโดยแท้จริง มันเฮ็ดให้เฮาสำบายใจ เฮ็ดให้เฮายังอัตภาพนี้โดยบ่ทุกข์แฮง สิ่งของโลกนั้น ในที่สุดแล้วมันก็เป็นที่พึ่งของเฮาในที่สุดไปบ่ได้แฮง มันก็ได้ตั้งแต่ในโลกใบนี้ แต่ว่าสิ่งที่เฮามาเฮ็ดนี่คือฟังเทศน์ฟังธรรม รักษาศีล ประพฤติปฏิบัติ เจริญสติ ทำสมาธิ นี่มันเป็นอริยทรัพย์ของเฮา เป็นบุญเป็นกุศลที่เฮาติดจิตติดใจของเฮา พาติดไปเลยนะ ในวัฏสงสาร ตายไปแล้วก็ติดไปนำ มาเกิดเป็นมนุษย์ก็ย้อนมวลนี่เด้ติดมานำ จั่งได้มาเกิดเป็นคน จั่งได้เข้าวัด จั่งได้ฟังเทศน์ จั่งได้ประพฤติปฏิบัติ จั่งฮู้จักผิดถูกดีชั่ว จั่งฮู้จักคุณ จั่งฮู้จักโทษ ถ้าบ่มีนิสัยตัวนี้ ส่ำสัตว์เดรัจฉาน เห็นบ่ ดีก็บ่จัก ชั่วก็บ่จัก เฮ็ดแต่ชั่ว ดีบ่เฮ็ดนั่นนะ ถ้าติดนิสัยเปรตอสุรกายมาก็โลภ อยากได้ บ่มัวฟ้ามัวดิน ฆ่าลักขโมย แย่งชิง ประหัตประหารกัน บ่ธรรมดาเด้ ถ้าคนติดนิสัยโลภมาเกิด ติดนิสัยเปรตมาเกิด เห็นบ่ มันวางแผนฆ่าฮอดพ่อฮอดแม่พู้นเด้ มันสิเอาทรัพย์สมบัติเงินทอง บ่ธรรมดาปานใดเด้ ถ้าติดนิสัยเปรตมา ถ้าติดนิสัยความโลภมา มันวางแผนฆ่าพ่อ เอาทรัพย์สมบัติ มันว่าพ่อนั่นตาย มันว่า มันนั่นได้ไฮ่ได้นา ได้เงินได้คำ มันของมันนั่นละ เป็นเรื่องจริงเด้ บ่แม่นนิทานเด้ ในโลกในสังคมเฮาสิเห็นทั่วไป เห็นบ่ ถ้าติดนิสัยความโลภมานี่ ติดนิสัยมาแต่ภพภูมิต่างๆ นี่ มาเกิดเป็นคนนี่ก็ โอ้ย บ่มัวฟ้ามัวดิน บ่เบิ่งบ้านเบิ่งเมืองเขาได้ อยากได้แฮง โลภแฮง จนถึงขนาด บาดนี้ก็มาสะสมนิสัยตอนเป็นมาคนอีก บาดนี้ใช้ชีวิตเนี่ย บ่ฮู้จักศีลจักธรรม บ่ฮู้จักฟังเทศน์ฟังธรรม ก็เพิ่มความโลภเข้าไปอีกติล่ะ ถ้าผู้ใดเพิ่มติดนิสัยความโกรธมานี่ ก็ผู้ใดเว้าหยังก็ผิดหูไปเบิดเด้ ผู้ใดเฮ็ดหยังก็ผิดหูไปเบิด ถึงขนาดฆ่ากันแกล้งกัน เห็นบ่ ย่างใกล้กันมันก็ฆ่ากัน เห็นบ่ คู่มื้อนี้ เฮ็ดผิดแหน่เล็กๆ น้อยๆ มันก็ฆ่ากันตีกัน เห็นบ่ มันติดนิสัยสัตว์เดรัจฉานมา เรามาเพิ่มเอานิสัยตอนเป็นคนอีกบาดนี้ จั่งว่าให้สร้างนิสัยจั่งซี้ล่ะ ฟังเทศน์ฟังธรรม รักษาศีล เจริญสติธรรมภาวนานี่ เฮาก็สิได้เกิดมาใจเย็น เกิดมามีความสันติสุขของชีวิต เป็นคนเมตตากรุณาเอื้อเฟื้อเผื่อแผ่ คนมักบุญมักกุศล มันก็ใจเย็น มันก็มีความสุขกว่ากันอยู่เด้ ลักษณะของการสั่งสมนิสัยวาสนาอบรมบารมี จั่งว่ามื้อนี้ก็เว้าสู่ฟัง สดแหน่ เปิดตั้งแต่ธรรมะสู่ฟังหลาย เอ้า เว้าบ่ดนดอก พอได้ไลฟ์สดให้ญาติโยมทางบ้านได้ยินได้ฟังนำ ได้พูดได้คุยได้ทักทายกันนำ บ่ได้ไลฟ์สดจักเทื่อ อนุโมทนาสาธุผู้ฟังเทศน์ฟังธรรมอยู่ทางออนไลน์ทุกท่านทุกคน แล้วก็อนุโมทนาสาธุกับพ่อใหญ่แม่ใหญ่ ผู้มาร่วมประพฤติปฏิบัติธรรม ในช่วงนี้เฮาสวดมนต์ทำวัตรนำกัน ฟังเทศน์ฟังธรรมเล็กๆน้อยๆ หลังจากนี้ก็ไปพักผ่อนตามอัธยาศัย ต่อไปอาจารย์ก็สิพาไหว้พระเนาะ เจริญพร